ครับ สวัสดีครับ มื้อนี้พบกับลุงพงษ์คนไทภูครับ มื้อนี้พาพี่น้องเฮามาอยู่ที่สวนหลังบ้านลุงพงษ์ครับ พามาอัปเดตมะยงชิดบ้านลุงพงษ์ครับ ช่วงนี้นะครับ มะยงชิดเริ่มสุกเต็มต้นแล้วครับ เท่าที่ลุงพงษ์สังเกต มะยงชิดน่าจะมีอยู่สามรุ่นด้วยกันครับ ตอนแรกๆ นะครับ ลุงพงษ์ก็คิดว่าน่าจะมีอยู่สองรุ่น แต่พอมาเบิ่งแล้ว เช็คแล้วนะครับ ก็จะมีอยู่ประมาณสามรุ่นด้วยกันครับ แต่ละรุ่นก็สุกบ่ทันกัน สุกบ่พร้อมกันครับ มื้อนี้ลุงพงษ์สิพาพี่น้องเฮามาเก็บมะยงชิดครับ พี่น้องฮู้บ่ครับว่าลุงพงษ์ชิมแล้วเด้ครับ ชิมลูกมะยงชิดแล้ว ถ้าผู้ใดเคยชิมมะยงชิดนะครับ ก็จะมีความรู้สึก ก็จะทราบนะครับว่ารสชาติของมะยงชิดเป็นจั่งใดครับ แต่ว่าลุงพงษ์ชิมแล้วนะครับ รสชาติของเขาก็จะมีลักษณะรสชาติหวานอมเปรี้ยวนิดๆ ครับ และที่สำคัญนะครับ ก็จะมีกลิ่นหอมของมะยงชิด มื้อนี้ลุงพงษ์สิพามาเก็บมะยงชิด พี่น้องฮู้บ่ครับว่ามะยงชิดบ้านลุงพงษ์เป็นสายพันธุ์อิหยังครับ เป็นสายพันธุ์ทูลเกล้าครับ ลูกใหญ่ๆ ครับ เดี๋ยวลุงพงษ์สิพาไปเก็บมะยงชิด ฝากพี่น้องเฮาที่อยู่ทางบ้าน เดี๋ยวตามลุงพงษ์ไปรับชมนำกันครับ